아트리얼 바이브레이션이 그 여러 가지 원인으로 뭐 대표적인 것이 뭐 스트레스, 뭐 음주, 뭐 고혈압, 뭐 갑상선 여러 가지 그 원인으로 생길 수가 있다는 것을 기억하고, 그 급성기 때 그 클래스 2인 베타 브로커라든가 카십 채널 브로커, 클래스 4를 쓰는 이유가, 특히 그 베타 브로커를 투여함으로써 아트리얼 바이브레이션이 뭐 플러터로 전환돼 가지고 그 벤트리클 플러터도 될 수가 있는 것이다. 그래서 SA 노드하고 AV 노드를 강력하게 통제하는 그 베타 브로커를 쓰는데, 그 우선 AV 노드로 내려가지 못하게 하는 것이고, 그 액토픽이 많이 생겨서 이것이 생길 수가 있다, 그 아트리움에서. 그래서 이제 그 작은 패스웨이 들어갔다가 커버하기 위해서 클래스 1A의 킴필이 뭐 키니딘, 프로케이나마이드 디스피라미드라든가, 혹은 또 클래스 1C의 알라피닌네놈이 프로파노름인데, 이제 프로파노름 이거 대신에 프로파페논이라든가 플레 사이나이드 같은 걸 쓰기도 하고, 이건 소듐이 안 들어가게 하고, 소듐이 이제 그 포타슘이 안 나오게 하는 클래스 3의 아미오다노소타론 이브틸라이드 같은 걸 써가지고 그 전도 패스웨이를 막는다든가, AV 노드를 억제하기 위해서 베타 브로커라든가 카십 채널 브로커를 쓴다고 했다. 그러니까 패스웨이를 막기 위해서 클래스 1이라든가 클래스 3, 포타슘이나 소듐이 안 들어가게 하고 안 나오게 한다든가, 혹은 AV 노드를 강력하게 억제하는 베타 브로커나 카십 채널 브로커. 디지탈리스도 쓸 수 있는데 그것은 좀 느리기 때문에, 동작이 느리다. 단독을 쓰지 않고 이제 다른 거와 함께 쓰고, 바이브레이션 하면서 이제 그 많은 클로트가 생길 수가 있으니까 스트로크를 예방하기 위해서 뭐 차드스 바스에 의해 가지고 그 응고 요법도 시작해야 된다. 물론 이렇게도 이제 치료가 안 될 때에는 그 바이페이식이 모노페이식보다도 더 강력한 거니까, 바이페이식일 때는 뭐 50 내지 100줄을 하고, 모노 할 때는 좀 약한 거니까 200줄 정도로 해가지고 이제 일렉트로 카디오버션인데, 이것은 이제 DC 일렉트로 카디오버션으로다가 AED라는 것은 오토매틱 익스터널 디파이브레이터하고 뭐 같은 개념이 된다. 이제 아트리얼 파이브레이션 때 항응고 요법에 대해서는 뭐 아스피린이라든가 클로피도그램이라든가 그 헤파린, 와파린, 뭐 그다음에 이런 것에 대한 것은 다음에 공부하도록 하고, 그 SA 노드 말고 AV 노드하고 SA 노드 사이를 갖다가 정션이란데, AV 정션인데, 논페록시멀 AV 정션 타키카디아가 이제 그 피파가 없이 리버스된 피파라든가 이제 그런 것이 나타나게 되는데, 여기에 제동력이 증가하는 그 기본적인 그 질환이라고 하는 것이 카테코라민이 많다든가, 아미노필린처럼, 혹은 뭐 디지탈리스 충족에 의해서 페록시마티를 택하게 됐다든가, 혹은 또 뭐 그 스템이라든가 뭐 마이오카디티스 등이 있어야 된다는 것을 말하는 것이고, 그 SA 노드보다 좀 아래쪽에서 그 피파가 생기게 되니까 피파가 없거나 혹은 레트로그레이드 된 그 컨덕션 된 피파가 나타날 수가 있는 것이고, 이것이 그 히스번드 상부이기 때문에 QRS는 좁다. 치료의 그 근본이라고 하는 것이, 예를 들어서 뭐 그 카테코라민이나 아미노필이 많다든가 디킬로스 높을 때는 그 농도를 희석하기 위해서 뭐 노마살라인 같은 것을 이렇게 투여한다든가 원인을 제거하고, 그 다음에 심할 때에는 그 카디오 버션 해가지고 DC를 해줄 수가 있는데, 디지탈리스일 때는 이것이 그 디지탈리스 해주면 안 되는 것이고, 아트리얼 페이싱으로 치료하면서 또 페록시멀 슈프로벤트리크 타키카디아와 같이 치료하면 좋겠다. 페록시멀 슈프로벤트리크 카디아는 슈프로벤트리크 타키카디아의 전형적인 그 형태로서 그 AV 노달 리엔트리 타키카디아하고 뭐 AV 엔트리 타키카디아라고 해가지고 그 패스트 패스웨이라든가 슬로우 패스웨이, 패스트 패스는 베타 패스웨이고 슬로우 패스는 알파 패스웨이인데, 정상적인 그 패스웨이가 내려갔다가 이제
다시 그 올라오는 그 리엔트리가 돼가지고 이것이 뭐 오르토드로믹이라든가 뭐 엔티드로믹 이런 걸로 해가지고 엔티그레이드 혹은 레트로그레이드 이런 것이 계속 축적돼서 생길 수가 있는 것으로, 그 원인은 이제 패스트 패스웨이가 빠르지만은 리플렉터리가 느리고 서브 패스웨이라는 것은 그 느리게 가면서 이제 PR가 길어지지만은 리플렉터 타임이 이제 짧아지는 이런 것들로 인해 가지고 리플렉터 타임이 되느냐 안 되느냐에 따라 가지고 이제 PAC나 PVC들이 이 아트륨이나 벤트리가 생길 때에 나타나는 것으로서 페록시멀 슈퍼벤트릭 타키카디의 트리트먼트 오브 초이스는 아데노신이다. 그 아데노신이 AV 노드를 강력하게 억제하기 때문에 리엔트리파가 들어온다 하더라도 이제 AV 노드에서 강력하게 억제할 수 있고, 세컨더리가 이제 클래스 4인 베라파멜 딜티아젬이 되는 것이고, 디지털리스는 적용 시간이 느리기 때문에 쓰지 않는다. 그리고 이제 템포러리 페이싱을 뭐 아트리나 벤트리클 해줄 수 있는데, 이것이 치료에 반응이 없을 때나 제압할 때 이제 쓰는 것이고, DC 카디오버시는 혈액학적으로 불안정한 혈압이 떨어질 때에 해준다고 볼 수가 있겠다. 트리트먼트 오브 초이스 아데노신 하기 전에 캐로티드 사이너스를 프레셔를 줘가지고 뭐 팔을 항진한다든가 차가운 물에 얼굴을 담근다든가 혹은 발살바 매니악으로 해가지고 팔을 항진시키는 릴렉스 하게 되는 것도 한번 해보는 것도 좋겠고, 그다음에 이제 안정된 다음에는 이제 라디오 프리퀀시 커터리제이션을 해줘 가지고 펄모너리 베인이 들어오는 쪽에 이렇게 커터리 해줘야 된다. 계속 발생할 때는 뭐 페이스메이커를 삽입하는 것도 필요하고, 예방이 중요한데, 예방은 치료제를 쓸 수도 있다. 즉 아데노신이라든가 디지탈리스를 쓸 수도 있지만은 이 둘 다 AV 노드를 억제하는 것으로서 다른 AV 노드를 억제하는 약도 이제 쓸 수가 있다. 엔티그로이드 슬로우 패스웨이를 억제해가지고 이제 억제하는 것이, 다시 말해가지고 AV 노드에서 기다렸다가 리엔트리를 막기 위해서 이제 강력한 AV 노드 억제제인 베타 브로커라든가 클래스 2, 클래스 4인 칼슘 채널 브로커, 디지탈리스를 갖다가 예방으로 쓸 수가 있는 것이고, 또 이제 패스트 패스웨이, 슬로우 패스웨이 아니고 패스트 패스웨이, 베타 패스웨이를 억제하기 위해서, 그러니까 이제 베타 브로커라든가 칼슘 채널 브로커, 디지탈리스는 리엔트리 된 파를 갖다가 이제 슬로우 패스웨이에서 오는 것을 갖다가 잡아주는 것이고, AV 노드에서 잡아주는 것이고, 순수하게 패스웨이를 억제하는, 패스트 패스웨이를 억제하는 것은 클래스 1A의 뭐 킴피드에서 키니딘, 그런데 1C에서 알라피닌 네노미 프로파노름에서 프로파페논과 프레사인나이드를 해가지고, 이것이 소듐이 안 들어가게 해가지고 패스트 패스웨이를 갖다가 원래 있던 것을 막아주는 것이고, 이거와 대칭되는 포타슘이 안 나오게 하는 클래스 3의 뭐 아메단 소타리부틸라이드도 여기서는 그다지 쓰여지지 않는다. 델타파가 생기게 되는 WPW 신드롬은 형태가 세 가지로 바뀔 수가 있습니다. 바이패스로 먼저 P파라든가 혹은 또 APC가 내려가가지고 벤트리클을 델타파를 만든 다음에 다시 뭐 P파라든가 APC가 정상적인 패스트 패스웨이로 내려가가지고 따라잡아가지고 델타파를 만드는 경우가 있고, 이것이 이제 오르토패틱이라든가 오르토드로믹이라든가 엔티드로믹으로 해가지고 이제 페록시멀 슈퍼벤트릭 타키카디아와 같이 있는 경우가 있고, 마지막으로 이제 아트리얼 파이브레이션 쿨러트와 WP가 같이 있는 경우가 나눌 수 있는데, 순수하게 WPW가 있을 때 부전도로 먼저 가가지고 생긴 델타파를 정상으로 간 것이 이제 따라가 잡았을 때에 치료하는 방법은, 첫째,
부전도로로 그 바이패스 트랙을 이렇게 트랙 자체를 갖다가 바이패스 자체를 갖다가 좀 차단할 수 있는 것이 이 클래스 1 김 PD에서 케네디 되시고 클래스 1C에서 그 알라피닌 놈이 프로파놀에서 플레 사이나이드가 된다. 여기서 이제 이게 소듐이 들어가는 걸 막는 것이고 포타슘이 나오는 걸 막는 것은 여기 쓰지 않아도 된다. 근데 이렇게 했다 하더라도 이제 그 리엔트리가 되는 것을 에이브 노드에서 그 막아주는 것으로서 그 대표적인 그 베타 브로커라든가 칼슘 채널 브로커가 그 SA 노드와 에이브 노드를 강력하게 막아주는 베타 브로커나 칼슘 채널 브로커가 이런 전형적인 케이스에 쓸 수가 있는 것이고 그 페럭시몬 슈퍼벤트리클에 같이 있는 WPW 같은 경우에는 페럭시몬 슈퍼벤트리클에 트리트먼트 오브 초이스인 아데노신은 당연히 쓰고 뭐 칼슘 채널 브로커도 쓸 수도 있을지 모르겠다. 그래서 안 될 때는 뭐 라디오 프리퀀시 카테고라이제이션을 한다는 것이고 뭐 아테리나 벤트리클의 페이싱도 가능하지만 그 벤트리클 파이브레이션을 이동할 수 있으니까 페럭시몬 슈퍼벤트리클 카디아가 WP 했을 때는 이것은 추천되지 않는다는 것이고 마지막으로 아테리얼 파이브레이션이라든가 플러터가 같이 있는 WPW라는 거 하는 것은 그 혈액학적으로 불안전하고 혈압이 뚝뚝 떨어진다 이럴 때는 디시오 카디오버전을 즉시 해줘야 되는 것이고 혈액학적으로 그 안정돼 가지고 혈압은 정상적이라든가 좀 높을 때는 패스웨이로 우선 막아줘야 된다. 그래서 클래스 1A의 뭐 김피디에서 프로케나마이드, 그다음에 클래스 3에서는 그 아미도소타론에서 이부틸라이드를 이렇게 패스웨이를 막아주면서 이때 AV 노드를 억제하는 것들을 쓸 수가 있다. 뭐 가장 강력한 뭐 베타 브로커를 포함해 가지고 그 클래스 2라든가 클래스 4의 칼슘 브로커라든가 그다음에 클래스 1의 아데노신이라든가 혹은 또 디지탈리스 이런 것을 썼을 때는 어떤 현상이 나냐면은 아테리얼 파이브레이션이나 플러터가 있을 경우는 이것이 그 부전도로다가 더 많이 내려간다. 다시 말해 가지고 그 칼슘 채널 그 에이브 노드 억제제를 쓰게 되면은 부전도로의 그러니까 바이패스의 불응기를 단축시켜 가지고 부전도를 통해서 그 엔티그레이드 컨덕션이 이렇게 증가해 가지고 벤트리클 파이브레이션을 쓸 수 있으니까 베타 브로커를 포함해 가지고 클래스 2라든가 클래스 4 칼슘 브로커라든가 아데노신 혹은 또 디지털리스를 쓰지 않는다는 것을 하고 회복된 후에 반드시 그 EPS 즉 일렉트릭 사이콜로직 스타디라든가 라디오 프리퀀시 컨트롤레이션을 해줘야 된다. 그 벤트리클러 타케카디아는 그 프리머처 벤트리클러 비트가 뭐 100회 이상 하고 이제 그 서스테인드 벤트리클러 타케카디아 30초 이상 지속되는 것으로서 그 기저 심질환이 이것도 있다. 그 QRS가 상당히 큰 그 벤트리클러 타케카디아 같은 경우에 그 기저 심질환인 것은 그 이스케미아다. 그러니까 TI라든가 트랜지언트 어택 오브 이스케미아 TI의 트랜지언트 이스케믹 어택이라든가 혹은 또 뭐 QT가 상당히 이게 그 원래 이 10칸이 된 게 11칸 이상 되는 거 롱 QT 뭐 신드롬이라든가 혹은 또 뭐 다른 것과 똑같이 뭐 스템이라든가 심근병증이 있을 때에 VTAC이 생기는데 이 VTAC의 특징은 우선 이제 그 벤트리클에서 이것이 그 시발됐다고 하는 강력한 증거가 라이트 번들 브랜치 브로커와 노맨랜드 그러니까 리드 1과 AVF에서 그 전부 다 그 마이너스인 노맨랜드이면서 그 AV 디소시에이션 그러니까 캡처드 비트라든가 그 퓨전 비트가 나타나는 것이 같이 있어야 된다. 만일 그 뭐 라이트 밴드 브런치 브록이 아니고 좀 애매하지만 뭐 레프트 밴드 브런치가 있다든가 뭐 퓨전이라든가 캡처가